యాక్చువల్లీ బెండకాయకి మ్యాథ్స్కి ఎటువంటి రిలేషన్ లేదు. ఏమిటండి మీరు మాట్లాడేది? మేడం బెండకాయ తింటే మ్యాథ్స్లో 100 మార్కులు వస్తాయంట, నిజమేనా? యాక్చువల్లీ బెండకాయకి మ్యాథ్స్కి ఎటువంటి రిలేషన్ లేదు. దానికి సైంటిఫిక్గా ఏది లాజిక్ లేదు. కాకపోతే బెండకాయలో ఎక్కువగా యాంటీ ఆక్సిడెంట్స్, అలాగే ఫోలేట్, మల్టీవిటమిన్స్ ఉండటం వల్ల మన బ్రెయిన్ యాక్టివ్గా ఉండటము అండ్ అలాగే మెమరీ స్టోర్ అవ్వటానికి ఎంతగానో యూజ్ అవుతుంది. అందుకని మనం తినటం కోసం చిన్నప్పుడు మన పేరెంట్స్, మన గ్రాండ్ పేరెంట్స్ దాన్ని ఒక ట్రిక్ లాగా యూజ్ చేశారు. సో యాక్చువల్లీ చెప్పాలంటే అదొక గుడ్ ఫుడ్ అంతే. కాకపోతే మనకి మ్యాథ్స్లో 100 రావటానికి బెండకాయకి ఎటువంటి సంబంధం లేదు. మ్యాథ్స్లో 100 రావాలి అని అంటే రెగ్యులర్గా ప్రాక్టీస్ ఉండాలి తప్పితే కేజీలు బెండకాయలు తినడం కాదు. సో ఎవరైతే మీ అమ్మమ్మలు బలవంతంగా బెండకాయలు పెట్టారో, అలాగే ఎన్ని బెండకాయలు తిన్నా మ్యాథ్స్లో 100కి 100 రాని మీ ఫ్రెండ్స్కి ఈ రీల్ షేర్ చేయండి.